ఇకనైనా మేలుకో కృష్ణ రామానుకో సమయాన్ని సద్వినియోగము చేసుకో జీవితాన్ని ఫలప్రదముగా వించుకో లోకాభిరామాయణము వద్దు వాల్మీకి రామాయణ పఠనము ముద్దు కృష్ణ కథా శ్రవణము మధురము మంగళప్రదము భగవద్గీత పఠనము ఒక వరము హితకరము విష్ణు సహస్రనామ పారాయణము సర్వాభీష్టదాయకము భగవంతుని నిత్యము స్మరించు శ్రీమద్భాగవతమును పఠించు భాగవతుల సేవ అది జీవన్ముక్తికి తోవా ఇకనైనా మేలుకో కృష్ణ రామానుకో సమయాన్ని సద్వినియోగము చేసుకో జీవితాన్ని ఫలప్రదముగా వించుకో లోకాభిరామాయణము వద్దు వాల్మీకి రామాయణ పఠనము ముద్దు కృష్ణ కథా శ్రవణము మధురము మంగళప్రదము భగవద్గీత పఠనము ఒక వరము హితకరము విష్ణు సహస్రనామ పారాయణము సర్వాభీష్టదాయకము భగవంతుని నిత్యము స్మరించు శ్రీమద్భాగవతమును పఠించు భాగవతుల సేవ అది జీవన్ముక్తికి తోవా.